ఈ రోజుల్లో బిల్డింగ్ కన్స్ట్రక్షన్ కట్టేవాళ్ళు టాయిలెట్స్కి చాలా ఇంపార్టెన్స్ ఇస్తున్నారు. అయితే టాయిలెట్స్కి ఇంపార్టెన్స్ అంటే కేవలం చాలామంది ఇంటీరియర్ డిజైనింగ్ ప్లస్ అక్కడ మనం వేసే టైల్స్, అక్కడ వాడే ఫిక్సర్స్ అని అనుకుంటున్నాం. ఓకే, అయితే దానికంటే కూడా ఫస్ట్ మనకి స్ట్రక్చరల్గా ఆ జోన్ మొత్తం స్ట్రెంత్ ఉండాలి. ఒక్కసారి ఆ ప్రాబ్లం అనేది అక్కడ స్టార్ట్ అయింది అంటే మీకు అది ఎంత కాస్ట్లీ, అక్కడ ఫిక్సర్స్ ఉన్నా టైల్స్ ఉన్నా అవన్నీ బ్రేక్ చేస్తే కానీ ఆ రిపేర్ అవ్వదు.